ញ៉ាំម្ដងអូននេះទៅសលេចក្មេងឆ្លាតគួរឲ្យស្រឡាញ់ណាសលេចប៉ុណ្ណឹងទៅអរគុណតាំងចិត្តខំរៀនណាបងប្រុសបាទអត់ទៅដូចនេះនេះធ្វើម៉េចយកលុយឲ្យគាត់បានយកលុយរៃឡានបានស្រឡាញ់សាលិកខ្លាំងណាស់ឃើញជំនួយល្អមែនបាទអរគុណតែយ៉ាងសាលិកសំបីញ៉ាំបាយក៏គួរស្រឡាញ់ដែរសលេកំឲ្យប្រទេសយើងអស់សង្ឃឹមខ្មែរប្រទេសខ្មែរអស់សង្ឃឹមពេលមកកំណណាសលេកពីសុខភាពផងញ៉ាំអីទៅគិតផងសលេចេះភាសាចាមអត់ចេះផងភាសាចាមចេះទេបងប្អូនមិនដឹងមានពេលណាជួបមានប្រិមិត្តអាចចង់ជួបសលេចាមមែនតើទៅភាសាខេស៊ីភាសាខេស៊ីជួបសលេចាមអត់ទៅភាសាខេស៊ីបានជួបខ្ញុំញ៉ាំលឿនទីអង្គអូនស្គាល់ភាសាខេស៊ីអត់ភាសាខេស៊ីនៅរីកទីភ្នំពេញគួរសលេចស្នាក់នៅហ្នឹងនោះតាតាតាចូលមកប្រិមិត្តឲ្យចង់ជួបសលេចឲ្យបងប្អូនចង់ជួបខ្ញុំបងប្អូនទៅនៅភាសាខេស៊ីដើម្បីជួបខ្ញុំបីមកលេងនៅសាខេស៊ីនៅខាងតារបស់ខ្ញុំឈ្មោះលោកតាពុជឿនតាជាអគ្គនាយកខាងខេស៊ីបងប្អូនមកលេងទីនេះបានច្រើនកកមានម៉ាក់ខិតយានមានម៉ាក់ខិតយានម៉ាក់ខិតយានបាទចូលសលេកចេះនិយាយភាសាបារាំងអត់2000ជើងអ្នកមើលសលេក2000ជើងអ្នកមើល Merci beaucoup Merci beaucoup ហ្នឹងស្អីគេខោតំណោមបុគ្គលហ្នឹងទីបុគ្គលអរគុណអូបុគ្គលអរគុណណាស់បាទមិនអត់ឡូមទេពេលញ៉ាំឆ្ងាញ់អ្នកម្ដាយអត់អូម៉ាក់មើលឆ្លាតណាស់នេះលោកតាលោកតាគិតជឿណាស់ឆ្លាតណាស់ចូលលោកតាចូលលោកតាហូបបាយឆ្ងាញ់ដឹកតាម៉ាក់ណាស់មហូបបាយផងតាមហូបបាយផងតាក៏មហូបបាយដឹងលោកអត់បងសាលីចិនថ្ងៃណាទៅបងអត់ទាន់ដឹងទៅភាសាខេស៊ីនៅណាសាលីជួយប្រាប់ភាសាខេស៊ីនៅណាភាសាខេស៊ីនៅមុខពលានជំនោះឆ្ងាយ1200ម៉ែត្រសុំដាក់ដាក់បងថាប៉ានៅគូរូបនៅនោះប៉ាមានលោករូបនៅសាខេស៊ីហ្នឹងសាខេស៊ីនៅទល់មុខពលានចម្ងាយ1200ម៉ែត្របាទចិត្តវត្តតាំងសាំងតែម្ដងចិត្តវត្តតាំងសាំងតែម្ដងសាខេស៊ីទៀតខ្ញុំនៅចិត្តសាខេស៊ីទៅលេងទឹកនៅហ្នឹងក៏បានបាទនៅចន់លើគេមកអស់មានទឹកអាំងទឹកខ្ញុំទៅហាត់ទឹកនៅហ្នឹងរាល់ថ្ងៃហើយប៉ាខ្ញុំគូកំនូលក់នៅហ្នឹងរាល់ថ្ងៃបងប្អូនចង់ទិញឬក៏យកទៅលក់បន្តក៏អាចទិញបានដែរតាខ្ញុំលក់អើគូកំនូនៅទីនោះបានបាទនៅណាអូនពេលនេះនៅចិត្តកន្លែងធ្វើប៉ាសពតអូនហៅរ៉ា
ព្រិមិតអាចរកសិលិកបាននៅផ្សារខេស៊ីព្រិមិតនេះផ្សារខេស៊ីហើយទិញកំនូបាសិលិកបានក៏នៅផ្សារខេស៊ីដូចគ្នាហើយកំនូបាសិលិកគឺមានបងប្អូនកំងឲ្យគូអីចាញ់នឹងហ្មងកំងគូចាញ់ចាញ់ស្អីស្អាតចាញ់ស្អីស្អាតហ្មងបងកំថតបងកំថតអូយកំថតបងកំថតសិលិកនោះបងចៃបងថតណាអើកណ្ដោចាបាទសនិកសាលិកគឺជាក្មេងដែលមានវិជ្ជាប្រវត្តិភាពហើយម្ដងកន្លែងក្នុងខាងនេះបាទខេសុន1គឺរៀបដូចទៅទេថាខេតាមានសំថតអត់សំថតខេសុន1ទេនៅណាបងនៅទឹកសានៅណានេះទឹកសា MMN ទៅណាមកនេះខ្ញុំមករៀបសួរពូមិញខ្លាំងទៅនៅជាមួយស្អីស្អាតហ្នឹងហើយប្រុសអក្រក់ខ្ញុំចាក់ទៅមានមកទឹកសាសង្ហាប្រិមិត្តអស់នេះមើលមើលឈរមើលឈរមកពេញមកឈរមកពេញឈរខ្លាំងហ្នឹងអូខេឈរឡើងនឹងចាំថតឲ្យបាទថ្ងៃនេះទឹកស្អូអត់ពេបអីចឹងដល់ជើងនេះខិតទៅក្រោយនេះខិតទៅក្រោយនេះស្អាតមែនសិទ្ធិសិទ្ធិចាយ៉ាងយងផុតមួយឆ្នាំទៀតហ្នឹងក៏លោះស្ដោកអីកំមុំកំមុំអ្នកពេញនឹងតាមញ៉ែសាលន់ទឹកលន់ណាមើលញ៉ាំមួយមើលស្អាតណាស់ជឿថាអាថ្មិញនេះហ្មងបាទយើងអបអរជាមួយទឹកសាសម្រាប់ទឹកសាជាមួយសាលិកនៅថ្ងៃនេះជាមួយនឹងក្រុមរសាសាលិកបាទបន្ទាប់ពីខាងក្រសួងទេសចរធ្វើការណាត់ជួបនៅម៉ោង1កន្លះនេះអញ្ចឹងបន្ទាប់ពីការណាត់ជួបហើយអូខេសិនមួយថាតើមានអ្វីល្អសម្រាប់ទឹកសានិងសាលិកបាទអូខេសិនមួយនឹងរាយរ៉ាប់ប្រាប់បងប្អូនទាំងអស់គ្នាឲ្យបានដឹងថាបាទបងប្អូនទាំងអស់គ្នាបានដឹងថាសាលិកពិតជាខ្លាំងមែនខេសុន1ធ្វើសារព័ត៌មានប្រហែលជា3ឆ្នាំហើយបាទទឹកល្បីតេតតេតទេតែសលិកបាទរយៈចូលមកលេខអស់លោកណាស់79សុតនេះអូសង្ស័យលេខមិនធម្មតាហ្នឹងអឡូបងបាទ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 អឺប៉ាសពតអូនលើថាល្ងាចគាត់នេះមកបានអញ្ចឹងហ៎បងអញ្ចឹងហ៎បានសុំល្ងាចហ៎បងនេះសាលិកកំពុងថ្លៃម្ដងគុណដល់ខាងនេះហ្មងអ្នកមើលដល់ 2K ថ្លៃម្ដងគុណទៅដល់ស្អីគេសមត្ថកិច្ចនៅកន្លែងធ្វើប៉ាសពតមិញហ៎បងអញ្ចឹងហ៎បានអូខេអរគុណបានអរគុណបានតោះយើងទៅមើលទេសភាពខាងក្រៅហើយអត់ប្រាប់សុំអត់ប្រាប់ទីតាំងគូកន្លែងនេះគេអត់ប្រម៉ូសិនខ្ញុំផងបងផងថតរូបបាទស្រីស្អាតស្រីអាក្រក់ឯងផងថតរូបអូចាញ់យកនេះអ្នកគ្រប់ត្រូលសាលិកហ្មងអូនេះមើលឃើញចូលចិត្តសាលិកកន្លែងណាចូលចិត្តចេះចានចាបាទអាចការចូលចិត្តសាលិកអូនទៅលើសាលិកអាចបងថាអាការចូលចិត្តអូនអាចលូតទឹកដុងមួយបានណាមកដើម្បីបង្ហាញភាពជឿជាក់ភាពការស្រឡាញ់អញ្ចឹងបាទលើអូមួយទឹកហ្វ្រីចាចង់ហ៎មានខោលីអូផ្លែមួយបាយជួយខ្ញុំផ្ទាល់អូនហេងអូមានលីអូឯងអូអត់លីអូឯងអាចលីអូ
ตาสระงูตาสระมั้งอย่างนั้นไอ้ยอนขี้ไอ้โอ้ยถมมาจังปันกาวเชิงอะไรเชิงมาไอ้เมลีเอาไปอันนี้เมียนนะตะปันกองกายนั่งไอ้โอ้ยนั่งมันเคยทอดมือสลิปมันโจชัดนะเอ้ปีป้อนมารอยเนี่ยคอมเอ็นมาโอนสะอาดสะอาดยังจะเนี่ยโลนี่โลโอ้เนี่ยโลจ้ามาเนี่ยโลลายมันเนยลายมันเนยกลมโตสลิปมาสะอาดใสสะอาดโอ้นโอนมือเคยสลิปมือเคยสลิปจิมนุกไม่นะโอนไปเคยตามวีดีโอต้องเห็นภาพก่อนอาจารย์กับประกายประกายให้ก็ร้อนเย็นเหมือนกันนะจังห้างร้อนเย็นทำไมเนี่ยเจ้าแต่ก็ส้มไม่ดังเลยจ้าเสิร์ฟเนี่ยเสิร์ฟไม่นั่นนะบ้าเดินเสิร์ฟให้อัดมั้งอัดมั้งตอนสลิปให้อีติงยี่วันมวยติงคลอยอยู่เหมือนตอนลำใบเนี่ยตอนติดจัดอีตาจัดอีตาเย่ไปซาเก้ไปซาไทยอ่ะตาซื้อไม่ซื้อซื้อไม่ซื้อไม่ได้ทำไมไม่ได้ทำเต็งดึงเหมือนเต็งเหรอแล้วจะไปยืนชิงเยอะถึงเต็งถ้าน้องเออเออเออเจ็บภาษาเกี่ยวเจ็บภาษาจันภาษาอังเล่ภาษาอีอะไรนึงอันหนึ่งดอลลาร์มวยดอลลาร์นึงอันดอลลาร์คืออันหนึ่งคู่นี้ลูกคู่นี้เป้าคุยก็ได้ค่ะเนี่ยบ้านหายตึกบดอยบ้านลีเอาหายตึกบดอยจังเล็งตึกบ้านจังเล็งตึกเด้งสมเล็งตึกติ๊กไอเล็งมาเพลิดเต็มอู้เก็บเมาอ่ะสลิอ่ะอ่อนเก็บเมาเหมือนเต้นนี่สลิอ่ะเก็บเมาถึงจุดอมรอนเต้นเนี่ยเก็บเมาหนึ่งสัตว์ตะมันติ๊กเด้งเออจำตังงูตักไม่สายไก่ซีจำงูตังสายไก่ซีมองบ้านนี้คือเกียร์ปริมาตรได้บ้านสกอสลิไอ้นี่มะบอสลิในที่นี้เนปตัดดอกอะไรเธอตัดสินในกรรมมันยังบองมีอารมณ์ไม่ได้เนปได้บองในชีสมัติเกิดเธอตัดสินกรรมโมสมกลมของไอ้ทอดตรงปีนี้ไอ้ยังเนปนั่งฝึกบ้านนึกสมานตอนกดสลายงบอ่านนวันนี้บ้านเฮียมินไอจังสนมปอเปรมต่อคอนโทรลโกนบองตั้งปีเนี่ยต่อสนมปอเปรมต่อช่วยคอนโทรลกดระโบแต่ก่อนเรียนบ้านใกล้ใช่ไหมบ้านต้นแรงนี่ป้าบอสเล็กบองนายเปรมต่อนี่เนยนี่มันยบองเนยกลายเทือกตัดสัญญาณกรรมบ่อนึ่งมันบ่อนดึงไปคืนจุดเพื่อท้องสมัติเคยกระปงเธอการบำราบเชียประวัติเองจังเราไปเคยสั่นเล็กเคยก้นของไอ้ปีนี้ดาวโจตัวเพลียมกดรถมารู้ดำสมทอดนะไปน้ำมีอารามไม่ได้เป็นสมองคนก็ต้องสระสามนุ่งกิจการคนบ้างวันใดวันเจอจุดเพื่อว่าออกคนจัดการโอ้ยบ้านเพิ่มเป็นแต่ละวันในคืนนี้มีเจียนาเชียปาบอกไม่บ้างฮาริสโกสลิดเดออนสกอร์ไปมันไงสกอร์สลิดไปมันไงนี่ใบบุญแบบง่ายตำลบใบนี้เองก็ถ้าสลิดจะขมิ้นเหม็นไงไม่มวยหล่อไม่มวยหล่อแล้วแต่เมียนเพียดเตี้ยบ้านยี่ด้านเนี่ยเจ้าภาษาก็เชิญเจ้าโดยกอดแต่มาไต่แต่เป็นนี่คือเมียนเพียดเตี้ยในการยี่บอกกอดด้วยก็ยังไม่ได้คนใหญ่เนี่ยเนี่ยเราปรัวเป็นจัดไอ้นั่งประตูปีบ้านจูบกอดไอ้มือในขนมวีดโอเขาเขียนเหม็นไงในขนมวีดโอเฟซบุ๊กไปมาจูบกอดประตูเนี่ยสอบใส่ข้อเนี่ยมันโอเคเอาคนจังสกอร์บอลสลีสกอร์ล่ะสกอร์ตามนะโอ้สกอร์ตามนะสกอร์ตามนะสกอร์ตามนะขวัญฉลาดสกอร์ตามนะอัดดังเต้หุ่นสกอร์ตามนะสกอร์ตามเฟซบุ๊กสกอร์ตามทวิตเตอร์ก็ตามยูทูบก็ตามก็ได้ไหมก็จะดูมือเลยได้โอ้ยยทำไม่เต็มอันชนะบางงูตึ้งจะดำเมาไงอัดไอเต้ไม่รอไงเฮ้ยสองคนนั้นยูทูบอยู่ตรัง
สลิกูตะกัดสอกมือกูกัดสอกมือไอ้เปรมมัดมือกูกัดอัดสอกนั่งไอ้เปรมมัดไอ้เปรมมัดเนี่ยคอนโทรลสลิมากูกัดกูกัดกูกัดนะสอกมันนั่งมาจากเธอจู่ห้อยบ้าบ้าดาราใบดาราจังเธอหมดสอกแบบโอ้เธอสอกบ้าเธอโอ้กุมกัดเปรมมัดตะกุมกัดตัวนี่ตัวสู้ตัวสู้อีเมอร์อันเฮงอันเฮงตัวสู้อีเมอร์ท่าอมแอดอมมอนเออร์ปูแอดอมมอนเออร์อัดมาอุตเต้ไปยังไปยับเต้นน้องชูสองคางมันตอนเวงกัดเต้บานสังหาบานหากรรมการกัดเต้บานสังหาบานหายกัดติดติดตึบานหายปนังบานหายนั่งบาปยัดตึ้งเลยฮึทำไมนั่งบาปยัดตึ้งเลยก็ตอนเมาไงตุ๊กสะสะสะบนไอ้ไม่ตึ้งยังฮะจะลงจะลงแบบนั้นอับบัดมันยอดได้จริงบัดมันยอดได้สิงคโยคาโชใช่ไหมบัดมันยอดได้จริงไม่นานแล้วบัดปูยังเต้ฮะบัดบัวปูยังนะบัดนั่งไหมบัดปูยังได้ไหมนั่งไหมอ๋อบัดนั่งยังจริงเลยฉะสีตะอันนั่นแหละสลิปโอนจังจูบโอ้สลิปโอนจังจูบโอเคบานตาจูบไม่โอนขอเลยขอเตือนนั่งตัวแล้วขอเตือนบินบานมันบานจังจูบไม่อัดเลยตัวสับดับไปช่อบรรจุบานดับไปช่อบรรจุบานเต้ได้มาเคยเลยนั่นนะบังเคยสมมติในยามไปในยามไปไปยามไปไม่ไปช่วยผมเลิกตามนี่ผมเลือกตามลายตามลายบ้านน่ะเลือกตามลายบ้านน่ะตัวแล้วบัดนั้นตัวแล้วไอ้คอมเมนต์มาภาษาเตี้ยน้องบัดนั้นคอมเมนต์มาภาษาเตี้ยน้องสลิตไทยไทยนาบองไปจะไปไทยเตี้ยนไงชมตะดอไปเตี้ยไทยยังถูกการลายเต็มดอง